夺枪袭警，中国留学生认罪，或坐监20年。南加周末再迎强风暴，当局提醒做好停电准备。起诉川普的乔州检察官爆绯闻，听证会激烈质询。Allstate 车险业务恢复，加州人保费平均涨30%。欢迎收看今日加州。首先，我们来关注前年4月在加州夺枪袭击美国警察的中国留学生杜宇浩，本周终于主动认罪，预计他将面临20年以上的监禁。2月13日，中国留学生杜宇浩终于承认有罪。2022年4月27日，杜宇浩在圣地亚哥8号洲际高速公路上驾车撞到格利敦，在公路巡警赶到现场后，杜宇浩试图抢夺警察的配枪，在双方缠斗过程中手枪走火，导致巡警右腿中枪。被杜宇浩袭击受伤的警察帕切科在法庭作证时表示，杜宇浩下车后不回答问话，而是直勾勾盯着警察，声称想要自杀，并问警察是否能杀了他。之后突然扑向警察抢夺配枪，导致手枪走火。当时几位过路司机停下车，不顾危险，联手制服了杜宇浩。在支援警力赶到后，杜宇浩当场被捕。杜宇浩是加州大学圣地亚哥分校物理系博士研究生，他被指控犯下1级谋杀未遂、持枪袭警以及从警察手中夺枪造成严重人身伤害等重罪指控。此前，杜宇浩一直以精神错乱为由抗辩，对检方的所有指控均不认罪。但2月13日，他撤回了以前的无罪申诉，承认有罪。杜宇浩案的法庭宣判定于5月22日，一旦罪名成立，他将面临20年以上的监禁。新唐人电视台记者陈倩综合报道。一场风暴将在周日晚席卷南加州，虽然不会带来暴风雨雪，但仍可能会引发洪水和泥石流。南加民众将迎来一个干燥的周末，但从周日晚间开始会有风雨影响。根据国家气象局预测，下周1到周2，南加大部分地区会有持续的强降雨，带来2至5英寸的雨量，山区降雨可能会高达8英寸。同时，7000至8000英尺以上的山脉会出现降雪，风暴会给部分地区带来每小时30至60英里的大风，海岸地区会出现巨浪。虽然这场风暴不会带来狂风骤雨，但山下的社区仍可能会爆发洪水。山区也有泥石流和山体滑坡的风险。当局建议民众，风暴期间如果出行，应尽量避开地势较低的区域，远离海岸，并为可能的停电做好准备。这次风暴并不会带来太大的温度变化，从下周3起，南加各地会陆续转晴。新唐电视台洛杉矶记者站综合报道。周四，美国乔治亚州富尔顿县就检察官威利斯和特别检察官韦德绯闻相关的指控举行听证会，法官将依此决定是否取消威利斯继续起诉前总统川普干预该县2020大选结果的资格。周四，美国乔治亚州富尔顿县举行听证会，以判断检察官威利斯与他聘请的特别检察官韦德之间是否存在绯闻与非法利益关系。法官将依此决定他是否有资格继续起诉前总统川普及其他被告干预2020大选结果一案。2021年，富尔顿县地区检察官威利斯雇佣韦德作为特别检察官，主导对川普竞选团队质疑乔州2020大选结果的调查。接受任命的第2天，韦德向妻子提出离婚。随后，与川普同案的被告迈克尔·罗曼提出动议，指控韦德与威利斯有不正当关系，并为个人获利。朱韦德在过去2年赚取了纳税人超过65万美元，并与威利斯去多地度假。威利斯否定指控。Well, no. I object to you getting records. You've been intrusive into people's personal lives. You're confused. You think I'm on trial. These people are on trial for trying to steal an election in 2020. I'm not on trial, no matter how hard you try to put me on trial. 威利斯是否任命自己的情人起诉川普也受到关注。威利斯和韦德2人坚称，他们的关系开始于2022年初，在起诉川普之前，2人不存在浪漫关系。
不过，威利斯的一位朋友表示，他们两人2019年就有亲密关系了。When did your romantic relationship with Miss Willis begin? 2022. 法官问到两人是否同居时，威利斯情绪紧张。It is a lie. It is a lie. Ms. Willis? Mr. Sena, thank you. We're going to take 5 minutes. Be back in 5. 威利斯是川普乔州选举案的主要推动人。如果法官麦卡菲取消他起诉川普的资格，将对案件产生重大影响。新唐人电视台记者于良、江迪亚综合报道。美国大型保险公司 Allstate 将全面重返加州汽车保险市场，但加州客户的车险费用平均上调了30%。加州司机如果想选择 Allstate 保险公司给汽车投保，需要支付比以往更多的费用。从2月7日开始，新的车险保单和续约费用将平均上涨30%。根据报道，小部分车主保费会小额上涨10%，绝大多数车主保费会上涨25%至45%，涨幅最高的车主将多支付55%的费用。加州有11%的车主都在 Allstate 投保，但去年这家公司暂停了通过网络和电话购买保险的服务，客户只能通过代理商投保。此次重返加州市场 ，Allstate 开放了所有的业务渠道。他们表示，由于过去几年的天灾和意外，保险理赔金额大幅上涨，所以不得不提高保费。不过，车险费用可能也会因地区而有所差异。比如在洛杉矶市投保时，全险费用每年平均为2992美元，比加州的平均费用高出了11%。除了 Allstate、State Farm 和 Geico 近期也获得批准，将增长21%和12.8%的保费。事实上，自去年起，不少保险公司开始退出加州市场，原因是自然灾害和犯罪问题导致保险公司损失巨大。新唐人电视台洛杉矶记者站综合报道。神韵北美艺术团于2月15日晚的完美演出，令美国凤凰城的主流观众赞叹不已。他们感谢神韵艺术家以卓越超凡的技艺向世人传递希望和重要信息。Oh, I'm loving it so much. It's so beautiful. I cannot believe the costumes. It's amazing. I'm loving it. We absolutely enjoyed the show. It was so elegant. The dancing was beautiful, and to learn about the group and the philosophy, and it was very positive and beautiful. 神韵艺术家的完美演出令观众赞叹连连。The dancers' techniques are flawless. Gorgeous, graceful, amazing. And it's been very fun, the engaging with the 3D backdrop where the dancers jump off the stage and into the backdrop and then come back in. It's very, very nice. I like it. It was a huge surprise. It was phenomenal how it was synchronized, the dancers with the background. It was something that I've never seen before, and it's phenomenal. The jumping and the tumbling was phenomenal. The elegance of the women and the strength of the men, and it looked like acrobats, but learning about the culture, it was beautiful. Very athletic, beautiful. 观众感谢神韵艺术家付出巨大心力，向世人传递希望与重要信息。Very enlightening and beautiful and uplifting. A message of hope, and that there's conflict and struggle in the world, but goodness will prevail. Thank you for all your dedication and hard work, and we thoroughly enjoyed your craft. It feels very consistent with our ideology of how to live properly, and that culture and society, it's our responsibility. Thank you for training so hard and for devoting your life to spreading beauty and spreading an important message that maybe people in the West don't even know. 新唐人电视台记者张博远、王资义，美国亚利桑那州凤凰城采访报道。中共渗透和干扰在世界各地都可见，也让移居海外的民主人士无法完全逃离。移居台湾的桑普表示，会和大家同甘共苦，抵抗中共威胁，守护台湾的民主自由。从近期的小粉红大闹日本餐厅，再到英国钢琴师等事件，再显示出中共大外宣与渗透无处不在。移居台湾的香港律师桑普指出，台湾是渗透的重灾区，但是即使面对压力，
大部分在台港人都愿意与台湾同甘共苦。台灣係承擔住，譬如我嚟講，有好多嘅回憶啦，讀書嘅時代啦，甚至乎係呢一個工作啦，甚至乎我19年有難，20年有難嘅時候，台灣亦都係一個地方度可以俾我安身立命，所以我係充滿感恩去對台灣嘅。成為國民咧，有權利，亦都有義務，亦都有責任。當台灣有難嘅時候，你會唔會走去呢？或者話台灣未有難嘅時候，覺得可能有難啦，會唔會就走定去呢？呢個就係我哋一個最大嘅一個困難啊！面對各種洗腦教育衝擊海外港人的下一代，桑普呼籲要勿忘香港，認清中共。在資訊發達的時代，要更防範充滿中共毒素的內容。桑普分析，中共的滲透手段分為紅線、灰線、外白內紅和隱蔽戰線，共4種路線。針對近日大陸前央視調查記者王志安遭中華民國移民署廢止入境許可，並管制5年不予許可來台觀光，桑普認為這顯示出嚴重滲透的問題。即係佢睇表面啊，就係唔睇嗰個人嘅背景過去，甚至無覺得嗰個人嘅背景過去係唔重要嘅，即係佢覺得只要今日覺今是而作非就可以咧，前面一筆抹過。我諗呢啲嘢咧係完全好幼稚、荒謬、愚蠢，同埋一種咧不假思索嘅表現嚟嘅。即係大家 focus 喺佢有冇工作權，集中佢有冇歧視傷殘人士、身障人士，但係咧重點根本唔係呢兩個。重點從來在於佢同共產黨有冇關係啊嘛。此次台灣大選中，各類花邊新聞不斷。桑普發現，多數民眾和媒體從業人員不夠正視國家主權和侵略議題。我哋有冇面對過我哋真正嘅敵人係邊個呢？所以我諗呢一個係台灣必須克服嘅問題，否則呢種小確幸係自我催眠嘅夢囈，而無法咧持續成為幸福嘅泉源。他認為民眾需要關注中共的潛在影響，一旦舉國充斥投降主義、綏靖主義時，再想凝聚抗共力量，恐怕會更困難。新唐人電視台記者郭約西洛杉磯採訪報道。香港海關在周五宣布破獲有史以來規模最大的跨國洗錢案，涉及金額高達18億美元。香港海關日前在代號拂曉的執法行動中，搗毀了一個國際洗錢團夥，涉及金額高達140億港元，約合18億美元。7名涉案人員被捕，包括5男2女。3 non-ethnic Chinese and 4 Chinese, all local residents aged between 23 and 74 were arrested. One of the non-ethnic Chinese was the mastermind of the syndicate controlling the entire money laundering network, including the recruitment of the moves to open shell companies and steward brand accounts through a middleman, who was an insurance agent. 該團夥涉嫌在印度進行網上詐騙，銷售電子產品、稀有寶石和其他商品，並利用空殼公司和多個銀行賬戶洗錢。其中一個賬戶一天內收到50多筆存款。呢幾間公司咧，主要咧都係報稱進出口嘅貿易，只不過喺佢哋報嘅貨物嘅品種咧係有所唔同嘅啫。但係其實無論佢報咩嘢嘅貿易嘅品種咧，其實我哋都發覺咧都係虛假嘅。港府凍結了該團夥價值1.65億港元，約合2110萬美元的資產，其中包括5處房產和3個商業單位。香港海關財富調查科監督楊玉文表示，他們還聯繫了包括印度在內的一些執法機構，以分享情報。這7名涉案人員目前都被保釋，案件仍在進一步調查中。新唐人電視台記者趙鳳華、田園綜合報道。歡迎回來。2名所謂大陸漁民周三在台灣金門海域落水罹難的事件持續發酵，中共的反應和說辭被指存在諸多疑點，鬼影幢幢。台灣海巡署2月14號通報，中國快艇當天越界到金門北定島禁止海域，遇到台灣海巡隊執法時倉皇逃離，並不慎翻覆，船上4人落海，海巡隊立即施救，最終2人獲救，2人遇難。中共國台辦當天就通過黨媒發表聲明，譴責台灣以粗暴和危險的方式對待中國漁民。15號，台灣海巡署表示，對執法過程中有不幸罹難者表示遺憾和哀悼，
但涉案船只属于3无船舶，台方依法执法，没有不当行为。那像这样的船舶是两岸协同执法时候都关注的船舶，而且是双方对于这类的船舶都是加强取缔的对象，因此我们没有遂行什么恶性的行为。这种事故确实令人遗憾，但从事实来看呢，是中国快艇违规越界在先，那后来又是因为快艇的高速蛇形转弯而导致了翻覆，而且台湾海巡队也立刻抢救落海的中国人民，所以中共声称这起事故是台湾政府欺压中国渔民，那这个说法完全是颠倒是非、扭曲事实，更是在法律上站不住脚。事件发生后，中共党媒声称涉案船只是福建渔船，但台湾联合报报道称，船上4人疑似并非福建渔民，因为2名生还者都不太会讲闽南话，只会讲四川普通话，而且彼此似乎并不熟悉。一般渔民在沿海水域捕鱼多半是用舢板或者小型渔船，不是用快艇。那快艇往往是用在走私、偷渡或者是其他的非法行动，但是这次失事的就是快艇。而且呢，还特别加装了2部舷外机来加快动力和速度。那很显然就是为了逃避司法追查而加装的。那更何况这次快艇上的4个人员通通没穿救生衣，那很显然他们对于捕鱼的安全知识掌握不足，不然呢，就是他们并不是真的渔民。分析认为，中共刚刚在干预台湾大选上吃了败仗，很可能会借此事件大力炒作，挑起民族情绪，煽动对台湾的仇恨。接下来，台湾方面要注意了，中共会不会用这起事件，一边在中国煽动仇恨台湾的情绪，那另一边在金门、马祖水域实施灰色地带入侵，比方说，派出更多的船只来骚扰水域，或者制造两岸船只的碰撞冲突。那甚至是中共海警船侵入金马水域来骚扰那些没有越界的台湾渔船等等，那这些举措都是中共想要抹消台湾主权和领水的可能手段。新唐人电视台记者唐瑞、乔安采访报道。欢迎回来。2月15日下午，沈韵北美艺术团在美国凤凰城奥芬剧院的演出依旧一票难求，主流观众赞叹沈韵演员技艺高超，身段优美，演出更传递了当今世人逐渐遗忘的重要信息。 Wow. I don't have any words because it's wow. I don't know how they do that. I don't know how they raise their legs so high. I don't know how they bend their bodies and how they look like they fly. But yeah, it looks incredible. We liked the dancing, the stories, you know. I think the men are really good. I mean, the women are graceful and beautiful, but the men are really amazing, the way they do their bodies and flip and stuff. It's impressive. 观众表示，神韵的舞剧与歌词提醒世人找回失去的神性，并重新与神相连。I perceived a very godly message from that. I thought it was very, very moving and touching. To me, it was talking about people for salvation. They let their own self get in their way instead of accepting the gift that we've been given. The message needs to go out to current society. We've moved so far away from it that I think it's really good, and I'm impressed that you all did that. That we all have to take responsibility for who we are as human beings, and that's where our salvation lies. But to bring it into political context, that we should be allowed to have that kind of inner search and grow inwardly without restraints. That should be our prerogative as human beings. 神韵精彩绝妙，令观众大力推荐。For sure. Next year, I buy the ticket a month in advance. Thank you so much. To see something that obviously has taken so many years of dedication and hard work and input, and for us to just see the product of it is very inspiring, and I appreciate it so much. I think they're just wonderful, and I want them to keep up the hard work. 新唐人电视台记者张博远、王资义，美国亚利桑那州凤凰城采访报道。欢迎回来。芝加哥郊区动物园的动物们正在用特别的方式庆祝情人节，一起去看看。
试探了一下，灰海豹叼起一块新型红色明胶，用力摇摆脑袋来把它吞下。位于芝加哥郊区布鲁克菲尔德动物园的动物们，在情人节这天收到了照护团队送来的特制美食，用来丰富动物们的生活。宽吻海豚面前，饲养员用红色新型明胶摆出甜蜜的家，引得海豚们一次次上岸。还有贪心的海豚索性全盘带走，留着慢慢品尝。远东豹萨莎最喜欢的生肉登场了，但这次投食可不平常。生肉块被饲养员精心拼成2个爱心，萨莎沿着爱心的形状慢条斯理地享用着。不过，也有对食物不感兴趣的动物。粉红凤头鹦鹉贾斯伯和新型卡片玩起了游戏，完全无视新型卡片上的草莓，可爱模样让人哭笑不得。动物园照护人员表示，他们正在寻找调整动物身心健康的方法，而不定期提供特别的食物是方法之一。新台电视台记者韩飞综合报道。感谢您收看今日加州，祝您周末愉快，我们下周再会。